গুনার কারণে মাবুদ দূরে না রাখিও। আমরা যদি ভুলিয়া যাই, তুমি না ভুলিও। কও আল্লাহুম্মা আমিন। ও আরক টুমা কথা কইয়া বাদে আমি ও ভাইর কথা হুনিয়ার। পয়গম্বরে ইসলাম জনাবে মুহাম্মদুর রাসূলুল্লাহ কউক্কা সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে কইতরা, তুমিতাইন শিয়ান নবীর উম্মত, আউয়ামি করিও না। যখন একবার আল্লাহ কইলে অত নেকি কইছি না নি, 83 বছর 4 মাস 10 দিন, তে গুনা করলে কিতা ইগু কমবো নি? ডাবুল, আরো ডাবুল। ও ভাইয়াইন, 11 মাস যা করছো রে বা, ই মাসখানো আর দিনো তো নাও, দিনো বেশি বাঁচিতা, যেহেতু রোজা। ইখান কইও না, বুলে, "বা আল্লায় দেখরা নমাজ তো পড়িছি, জুহরর আসররও পড়িছি, তে আর থুড়া পাবজি খেলাইলাই।" আপনে দয়া করি, অতা শয়তানি আমল। খেলাধুলা, কিছু খেলা আছে ইতা শয়তানি, কিছু খেলা আছে শয়তানি নায়। ফুটবল খেলাইতরা, ব্যাডমিন্টন খেলাইতরা, ইতা শয়তানি কিচ্ছু নায়। হ্যাঁ, হারাম যদি বারই যায়, অগু শয়তানির সীমা অইযিবো। বেইট ওভার ধরিয়া নমাজ নাই, তুমার কুনু খেলাত সওয়াব নাই। নমাজে খেলা বন্ধ করতো পারে না। সন্তান ভূমিষ্ঠর আধাখান দুনিয়াত আইছে। অউ হুনিলেউক্কা আবেগিকর সহিত কইয়ার, আধাখান মার গর্ভ। অউ সময় নমাজ মাফ নাই, যদি বেটি হুশ থাকে। যেরা থাকইন, এরায় ব্যবস্থা করিয়া ইশারায় নমাজ পড়তায়, আপনার নমাজ মাফ নাই। বহুত পরিবার, বহুত মা অকল, আধা সন্তান, ভাই, ইনো কিতা অইছে? হ্যাঁ? এত মারাত্মক মাসলা কইয়ার আপনারার নমাজ মাফ নাই। সন্তান আধা হিস্সা আল্লায় দুনিয়াত দিছইন, আধা মার গর্ভ। আর যদি বেটির সেন্স হুশ থাকে, যেরা মা বাউরি অকল থাকইন, তৈয়মর ব্যবস্থা দি ইশারায় নমাজ আদায় করা অইতো। আপনে খেলাত লাগিয়া কয়জনে নমাজ পড়ো রেবো? খেলা জায়েজ। কুন হিম্মতে আমার গেছে খেলার লাগি দিলায়? কুন হিম্মতে? আইজ জীবনর পয়লা আমার গেছে খেলার লাগি লিস্ট আইছে। নেও ইতা পয়সা হরাইয়া। আর নায় আও, বুলে, "দিছি আপনারে পয়সা, আল্লারে সাক্ষী রাখি কইয়ার, আমি নমাজি মানু, নমাজ পড়মু। ইনশাআল্লাহ আমি গলার মালা বানাইয়া রইমু। আর নায় আপনার ইগু থইলাম।" যদি আপনে আল্লার বন্দা নবীর উম্মত অইয়া আর আইয়া কইন, "জি অয় হুজুর, আমি নমাজি মানু, আমারে খেলায় নমাজ বন্ধ করতো পারে না, আপনে আমার হাদিয়া নেউক্কা, আমি গলার মালা বানাইমু, আর না অইলে আপনার পয়সা ফেট্টে যাউক, আমি জানি না।" মাত বুঝছইন না? আমার ভাই, নমাজ ঠিক করো, জীবনে নমাজ কায়েম করো, জমাত করো, খেলা করো, যেতা করো, সাহেব কিবলা করো, শাহ জালাল করো, সাইদি করো, যেছা সংগঠন, যেছা জমাত, কুনু বাধা বিঘ্ন নাই। বাধা বিঘ্ন খালি বেদাতি না, ভন্ডামি না, আর আপনার বাতিলি না। বাদ বাকি যেছায় যেছা সংগঠন, যেছা হুজুররে সমর্থন করো, আমার ভাই, কোরআন এক মানো। আর বুলে, "আমি কোরআন মানি, হদিস মানি না, আমি অলি মানি না।" অইছে না। কোরআন আর হদিস মানো, আল্লারে জানো। আমার ভাই অকল, আমার বুজুর্গ অকল, যেনু যাইমু পৃথিবীর বিভিন্ন দেশো আল্লায় ঘুরাইতরা, ঘুরিয়ার যেনু যাই এক আজান, এক কলমা, এক কোরআন, এক আলহামদু। মাইদেন গো মাইদেন, তাইন বারইছইন ইয়ো। না, নমাজ 8 রাকাত পড়লে অয়, 9 রাকাত। তুমি গেলায় বিদেশ পয়সা কামানিত। তুমি তো পয়সা কামাইছো, আলহামদুলিল্লাহ, আমরা সারা খুশ। আরো বেজান কামাও, কামো লাগাও আল্লার কামো। তুমি মুফতি কুনদিন অইলায়? তুমি মুফতি কুনদিন অইলায় রে ভাই? তুমি মুফতি কুনদিন অইলায়? সারা জিন্দেগি সুলতানুল মাশাইখ, যেন দ্বারা ফিরাকির সিলসিলা বাংলাদেশ আরম্ভ অইয়া ভারত থাকি লাগাইয়া, অউ শাহজালাল মুজাররদে ইয়ামনি এখনো মদফুন ও মসকুন। আস্তা হরম শরীফও যদি ইগু অইতো না, তে তো হরম শরীফও আস্তা দুনিয়ার মরকজ মদিনাত বন্ধ অইগেলো অনে। হিনু 20 রাকাত পড়া অয় জমাতর সহিত। তুমি ইনু আইয়া কও, টেকা কয়টা কামাইয়া 20 না পড়লে অয়, আমার বাড়িত কিতাব আছে। তুমি মুফতি কুনদিন অইলায়? তুমি তো টেকা কামানিত গেছো, আমরা মানি। ইতা করিও না। আচ্ছা, তুমার 8 রাকাত তুমি পড়ো, তুমার 9 পড়ো। হুদ্দা যেরায় 20 পড়িতরা, এরারে বাধা দিও না। আজান অই যাউক। আজানর জবাব দেও। আজান অই যাউক। আচ্ছা, আপনারা জবাব দেও ভাই, জবাব দিলাইছো, আল্লাহু আকবার, আল্লাহু আকবার, মুখে জবাব দেওয়া। আজানর জবাব দুই খলে, মুখে দেওয়া আর ফাওয়ে দেওয়া। আজানর জবাব দুই খলে, মুখে দেওয়া, আজানর আলফাজগুলা রিপিট করা, আল্লাহু আকবার, আল্লাহু আকবার, আশহাদু আল্লা ইলাহা ইল্লাল্লাহ, মুয়াজ্জিনে যেখান কইন ওখান কওয়া। আর ফাও দি দেওয়া, আটিয়া মসজিদো যাওয়া। অউ অইলো গি ফাওর দেওয়া। আপনে আটি আটি গেলাগি, ফাও দি জবাব দিলাইলা, আল্লাহ তাআলার গেছে হাজিরি দিলাইলা। ভাই অকল, আল্লাহর ওয়াস্তে রমজানো গুনা খাতা বাদ দেউক্কা, ইফতারর বাদে তিলাওয়াত করো। কইবা, "ইফতারর বাদে আমরা খাইতে খাইতে টিল্লা বানাইলাই।" আস্তে আস্তে খাও, তেরাবির বাদে খাও। কয়জন আছো ইফতারর বাদে কোরআন শরীফ বার করিয়া এক আয়াত পড়িতায়, একটা সূরা পড়িতায়? হ্যাঁ রে বা, জন্নতো ফস্তাইবায় আর কইবায়, "হায় রে হায়।" বেজান আল্লাহ আল্লাহ করো। আরে একবার আল্লাহ কইলে 1000 মাসো থাকি বেশি সওয়াব একবার। রমজান ছাড়া 1000 মাসো, 1000 মাসো উঠাইবায়। আল্লায় সওয়াব দিবা কিন্তু। আর দিনো না, রাইতো না, তাহাজ্জুদ পড়ো, আল্লাহ আল্লাহ করো, ইফতার অক্ত মা বইন অকলে তরকারি, সবজি, খিচুড়ি লাড়ো, সুবহানাল্লাহ, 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 আলহামদুলিল্লাহ, আল্লাহু আকবার, সূরা কিরাত যেতা জানো পড়ো। স্বামী যদি গরম অইন আর লবণ ফাউরিয়া দেও না, তসবি তহলিলর দ্বারা আল্লায় জিম্মা লইয়া কইতরা, "আমি তুমারে লবণ মনো করাইয়া দেওয়াইমু।" মাইর পিটো তো খাইন বেটিন্তে। আমার সামনে বেচারায় মাতার, বেচারিয়ে মাতাইতরা আমার গাঁওর ঘটনা। ইফতার লইলাইতাম নি, সময় কমি গেছে, বুলে, "তুমার কপাল।" আমি কইলাম মামু সম্পর্কে, কইলাম, "মামু, মামিয়ে তো, মামানিয়ে তো বাদ কইছইন না, কইছইন ইফতার লইতা, আপনে কও কপাল, কারণটা কিতা?" বুলে, "কেনে মাতাইতো কেনে? মাতাইতো কেনে? মাতানি বুলে অপরাধ।" দুয়াই আল্লাহ, তাইন আছানকা রোজা ধরছইন। ইতা তখন জানি কিছু গরম একটা। ই টাইমে হুরুতা বিবি বাইচ্চা ডাকিও, আর অউ পানি আর খিচুড়ি শরবত যাও আল্লাহ তাআলায় খাজুর দেইন বই যাইও। আল্লায় কইরা দুনিয়াত কুনু নিয়ামত দিছি না, সারা আমার গেছে জমা। এক নিয়ামত দিছি, ইফতারর টাইমে আমার বন্দায় যেতা আমার গেছে খুঁজে ইফতার সামনে লইয়া। কাঙ্গালের মতো ইফতারর বায় চায়, ফাতারে চাইও না। আমি একদিন এক জাগাত খানকা থাকি আমি কইলাম, "ইবাদি চাস না কেনে?" বুলে, "না বা, মানষে রেজিল কইবা।" ইতা কিতা কইলো রে? ইফতারেদি চাইলে বুলে মানষে রেজিল কইবা। हदीस में आता है, पैगंबर इस्लाम जनाब मुहम्मदुर रसूलुल्लाह সাল্লাল্লাহু আলাইহি ওয়াসাল্লামে ফরমাইতরা, ইফতার পানি অউক, খাজুর অউক, যেতাউ সামনে আল্লায় তৌফিক, ইফতারেদি চাইও। আল্লায় ফখর করইন, দেখো, আমার বন্দায় খাইতো পারবো, খার না। এত খুশ অইন, জাইজ তরিকাত যেতা দোয়া মাঙ্গিবা কবুল। মোটামুটি লাশ আমার আরজ অইলো, শবে কদরর নিয়তে প্রথম রাইত থাকি ঈদর রাইত পর্যন্ত আল্লায় হর লমহা হর ঘড়ি এক চশম জদন গাফিল জা শাহ নবাশি। ও ভাই অকল, আল্লায় হর লমহা হর সেকেন্ড যা আল্লাহ আল্লাহ করবা দিনে রাইতে, শবে কদরর নামায়ে আমালো সওয়াব দিবা। আর শবে কদরর সওয়াব যার নামায়ে আমলো ডাউনলোড অইযায়, তারার কুনু চিন্তা আছে? আখেরাতো ফ্রি পেমেন্ট করবো, আল্লাহর নৈকট্য লাভ করবো, নবীজির লগে মুকামে মাহমুদ নসিব অইবো। আজানর বাদে আজানর দোয়াগু পড়িও। ইগু আরো জাতির অফার। ওয়াবআসহু মাকামাম মাহমুদানিল্লাযী ওয়াআদতাহ পর্যন্ত যদি আর পড়ো না, ইনশাআল্লাহুর রহমান, আল্লাহ তাবারাকা ওয়া তাআলায় নবীজির হর ছোট থাকি ছোট, বড় থাকি বড় সুন্নতর মধ্যে অলা আপনার ওয়াদা করাইয়া রাখছইন যে, "ওগো নবী, আপনার সুন্নতর লগে যেরায় মহব্বত রাখবা, এরায় আপনার লগে মহব্বত রাখলা, আর আপনার লগে যেরার মহব্বত, এরায় আমার লগে রাখলো, আর এরারে তুমারে সহ হাউজে কৌসরর পানি আমি বেহেস্তর মতো সুশীতল জাগাত আনি আমি আল্লায় মেহমানদারি করমু, আর কিছু লাগেনি।" পিয়ারা হাজিরিন, শবে বরাত বুলে নাই। অউ নাই যেরায় কও, আপনে আপনার নাই বাড়িত থাকিও দরজা লাগাইয়া। দয়া করি মানষরে শবে বরাত করতে দেও। পয়গাম্বর বুখারী শরীফো আইছে, কুরআন শরীফো আইছে, নবীজিরে মদিনার কবরস্থান যেখান জান্নাতুল বকি, অনো কান্দিতরা মা আয়েশায় গিয়া পাইছইন। মোবারক। হ্যাঁ, আমরা আগরবাতি জ্বালাইতাম নায়, আমরা মোমবাতি জ্বালাইয়া অনু হনু এমনে নাচানাচি। আমি আগেও কইছি, বেদাতি আমরা ইতা জানি না, ইতা করতামও নায়, বাতিলি না, ভন্ডামি না। আমরা সহি কোরআন আর হাদিসর মাআনিত মক্কা মদিনারে ফলো করমু এবং আমরার অলি আবদাল অকলে, আমরার মুর্শিদ অকলে, আমরার পীর অকলে, আমরার আকাবিরিন অকলে যেতাউ আমরারে কোরআন হাদিসর দৃষ্টিত থইয়া গেছইন, শাহজালাল মুজাররদে ইয়ামনিয়ে তান 360 আউলিয়া লইয়া কোরআন আর হাদিস থাকিয়া মধু বার করিয়া, মৌ বার করিয়া, মানি অর্থ মেহনত তবলিগ করি, ব্রিটিশর লগে লড়াই করি, আমরার বুজুর্গ অকলে মধু থইয়া গেছইন। আমরার আকাবিরিন বুজুর্গ অকলে অতা জমা রাখছইন, আইজকে আমরা উপভোগ করিয়ার, ঠিক না বেঠিক? আয় আল্লাহ তাআলা, कहने सुनने से ज्यादा अमल करने की तौफीक अता फरमा। আয় আল্লাহ তাআলা, আমি সিজনর লাশ যেলা বন্ধ গরু, জীবজন্তু যেতা দিয়া মানষে খেত করইন, আখটি যাইন আর আটইন না কুচাইতে কুচাইতে। আমরা অলা, বিশেষ করি আমি বেমারি মানু, হার্টর বেমারি, কিডনির বেমারি, আর সুগারওয়ালা মানু, ইনসুলিন দুই তিনবার লই। আমিও সিজনর লাশ অইগেছে, রমজান সামনে, প্রতিদিন উজা করি 2 মাসর উপরে। আল্লাহ, যা কইলাম তা কবুল ফরমাও, আমারে আমলর তৌফিক দেও। আমার ভাইয়াইন যেরা বাড়িত মা বইন অকল আর যেরা হাজির, এই অনুষ্ঠান যেরা করছইন, যুবক কমিটিরে কবুল ও মঞ্জুর করি, সারার জমিয়ে মুর্দেগানরে আপনে নাজাত দেও। আয় আল্লাহ, জিন্দা অকলরে নেক আমলর তৌফিক দেও। আয় আল্লাহ, কাইল কিয়ামতর দিন নাজাতর জরিয়া বানাইও। সারায় কউক্কা আল্লাহুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين. اللهم آمين يا رب العالمين، يا أرحم الراحمين، يا الله، يا أرحم الراحمين، يا الله، হে করিম, হে রহিম, হে রহমান, কাঙ্গালের মতো হাত বাড়ানি কবুল করো আল্লাহ মেহেরবান। খালিক ও মালিক ও আল্লাহ করিম ও গফফার, বান্দি গুলামেরও সাথে কিসের বিচার? গুনাগারও যদি আল্লাহ হই নাফরমান, নাম কিন্তু লেখা আছে উম্মতেতে তান। ইয়া আরহামার রাহিমিন, আমরারে আপনে আনা খুজায়, আনা মাঙ্গায়, ইমান জেসে নিয়ামত, ইসলাম জেসে দৌলত, নবীজির উম্মত, তিনোটা নিয়ামত আল্লাহ আপনে মুফত দিছো, আপনে আপনার হাওয়ালাত রাখিও, আমরারে শয়তানর হাওয়ালা করিও না আল্লাহ। আল্লাহ, ই কোরআনে করিমর মাহফিলরে, অনুষ্ঠানরে বেইন্তেহা কবুল ফরমাও। আল্লাহ, যেরায় ইকানো সহায় করছইন, কথা দিয়া, মশওয়ারা দিয়া, টেকা দিয়া, সময় দিয়া, আটিয়া, অখ দিয়া, পরিশ্রম করিয়া, সারার সহায়রে কবুল ফরমাও। বেমারির বেমাররে শিফায়ে দাইমা করো। আল্লাহ, আমার কমিটিরে, যুব সংগঠনরে আপনে কবুল ও মঞ্জুর ফরমাও। দেশে প্রবাসে যতই সহায় করছইন, সারার সহায়রে কবুল ফরমাও। আল্লাহ, হক্কলর জমিয়ে মুর্দেগানরে আইজকুর অনুষ্ঠানর সওয়াব দি মালামাল করি দেও। আয় আল্লাহ, মুরব্বি সাব অকলরে কবুল ফরমাও। আল্লাহ, মা বইন অকলরে কবুল ফরমাও। আল্লাহ, নবীজিয়ে ফরমাইছইন, "শাবানু লি ওয়া রমজানু শাহরুল লাক।" আয় আল্লাহ, নবীজিয়ে ফখর করতা অলা রোজা রাখতইন শাবানো রজবো সাহাবা অকল লইয়া। আর রমজান আল্লাহর মাস, আল্লাহ, রমজানর তৈয়ারি নবীজিয়ে রজব শাবানর আখেরি থাকি করতা রে বা আল্লাহ, আমরারে তৈয়ার করবার তৌফিক আতা ফরমাও। তিলাওয়াত, তসবিহ, তাহলিল, নমাজ, হর গুনা থাকি বাঁচাইও আল্লাহ। জলা নেকি একবার আল্লাহ কইলে অত সওয়াব, তে তো গুনা করলে আরো ডাবল সওয়াব অইবো। আল্লাহ, আমরারে গুনা থাকি রমজানো বাঁচাইও, সারা মাস বাঁচাইও, ইয়া আরহামার রাহিমিন। এই অর্থ এলাকারে এই কোরআনর নূর দিয়া আপনে আলোকিত, এলাইটেড করিয়া দেও আল্লাহ। ইয়া আরহামার রাহিমিন, গোটা বাংলাদেশর মধ্যে আমন আর শান্তি দান করো, হিন্দুস্তানর মধ্যে আমন আর শান্তি দান করো, ফিলিস আর হামাসর মুসলমানরে আপনে মদদ করো, নুসরত করো। আল্লাহ, গোটা আলমর মধ্যে আপনে শান্তি দান করো, মক্কা মদিনার হেফাজত আপনে করো। ইয়া আল্লাহ, নবীজির লাখ করোড় দরজারে বুলন্দ করি দেও। আল্লাহ, আসমানি যত নবী অকল আইছইন, সারার লাখ করোড় দরজারে বুলন্দ করি দেও। সাহাবায়ে কেরাম অকল দরজারে বুলন্দ করি দেও। আয় আল্লাহ, নবীওয়ালা, সাহাবাওয়ালা জিন্দেগি কায়েম করার তৌফিক আতা ফরমাও। আল্লাহ, সব থাকি বড় কথা, নবীজির তর্জ তরিকায় আমরারে নমাজর জিন্দেগি নসিব ফরমাও। আল্লাহ, আপনে কইছো, নমাজ যদি সহি অয়, জীবনর সবটা সহি, আর নমাজ যদি বেজাল অয়, সারা বেজাল। সুতরাং আল্লাহ, আমরারে পাক্কা নমাজি বানাইয়া দেও। আল্লাহ, আমরার এই ছোটোমোটো জমাতর পক্ষ থাকি নবীজির রওজায় আতরো লক্ষ কোটি দুরুদ আর সালাম পৌঁছাইয়া নবীজির ইজ্জতে আমরার দোয়ারে কবুল ফরমাও। মায়ার নবীজির কাছে আল্লাহ, আমরা গুনাগার অকলর সালাম পৌঁছাও। রওজা মুবারক আল্লাহ, আমরারে দেখাও আল্লাহ। অনেক মনো আশা, ভরসা, আকাঙ্ক্ষা লইয়া মানষে ইতাত সদকা খয়রাত দেয়। আল্লাহ, ইবার যেরায় পিন্ডালর লাগি, মাইকর লাগি, পোস্টারর লাগি, শিন্নির লাগি দিছইন, বিগতও দিছইন, আর আগামীর লাগি যেরায় কইছইন শিন্নি সহ, সারারে আপনে বেইন্তেহা কবুল করি, সারার জমিয়ে মুর্দেগানরে আপনে মাফ করি দেও, জিন্দারে মাফ করি দেও। আয় আল্লাহ, এইগুলা অনুষ্ঠান হামেশা করার আমার যুবক অকলরে তৌফিক দেও, মুরব্বি অকলরে মাফ করি দেও। আয় আল্লাহ, আমিনো, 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 আল্লাহ তুমি আমিনো, মোহাম্মদ মোস্তফা নবী জামিনো, মোহাম্মদ মোস্তফা নবী জামিনো। আমিন বিরহমাতিকা ইয়া আরহামার রাহিমিন।